ันเชื่อมันเชิงไว้พวกเขายอมยอมทักเชื่อมันเมื่อกี้จอดนะอะไรพี่วังตัวใบเมียนไปยังไงพวกเขาได้เชิงไว้เชิงไรแต่เป็นนี่อ่อนยอมทักเชื่อมเชื่อสตรีหรือบากวาดเลยโดยฉะนั้นให้เชื่อมตรีแต่เชิงตุ่มเลี้ยกาปัดนั่งกาปัดเรื่องนั่งตุ่มเลี้ยเบี้ยอ่ะอาไว้ดักเชื่อมดังขยมทรวจช่วยอะไรพี่จอดนะเตียงกาดักจิมเรียงฮะบ้าขยมยอมก่อนขยมยอมมันเอาเรียดาดอนปะขยมก็มันจ้องยืดปะตรงไหนแต่ขยมยืดจะไปยังฮาร์ปโอนขยมไม่หนึ่งขยมแต่ก็ไปเตะตัวมาปะได้ปีโปรไอปีโปรปะน้องอ่ะโอนขยมเบื่อวัวขยมยอมละตั้งจัดลูกคำเดชนาต้องกอดเจ้าเธอมันสลายเฮ้ตายสลายเฮ้เนื้อเป็ดแต่กี่ยอมลำปีจอลนากรดิเป็ดแต่กี่มันยอมลำปีจอลนากรดกรดก็ไว้เกยได้กรดอัดไอสำหรับเชียนบานเท่านั้นปีโปรกรดจัดกระดาษเหม็นเนื้อหังซาខ្ញុំអត់ចង់បកកត្រូវជាមួយ LDP ណាទេយ៉ាងណាមែនតើខ្ញុំគ្រាន់តែផ្ដល់សុភ័ក្រវិនិច្ឆ័យមួយតាក់ទងទៅនឹងព្រឹត្តិការណ៍កើតឡើងហ្នឹងខ្ញុំចង់ផ្ដល់នូវគំនិតមួយតែប្អូនកុំខ្លាចពេកកុំខ្លាចខ្លាំងពេកកុំជ្រួលច្បាល់ពេកយើងខ្លាចដែរប៉ុន្តែយើងខ្លាចឲ្យធម្មតាទៅកុំខ្លាចរហូតដល់វាបាត់បង់សតិខ្លួនឯងជាមនុស្សខ្ញុំក្នុងនេះអញ្ចឹងតើខ្ញុំមិនបាននិយាយទៅប្រមាថខាតទៀនប្រមុខចលនាហ្នឹងណាខ្ញុំគ្រាន់តែប្រាប់ថាអើយើងជឿស្អីក៏ដោយចេះគិតបើវារលាយផែនដីនឹងមែនគេក៏ងប់យើងក៏ងប់ចុះបងអូនឯងខ្លាចមែនខាតប្រយោជន៍អ្នកណាទទួលខុសត្រូវអ្នកណាទទួលខុសត្រូវពេលដែលខាតប្រយោជន៍នៅពេលដែលទឹកវាមិនលិចផែនដីនោះឥឡូវបងអូននិយាយថាបើសិននៅក្នុងករណីទឹកវាលិចផែនដីមែនកុំអោយទន្ទឹងឈ្មោះខំវាសនាបងសុំប្រាប់ថាអូនទោះបីទឹកវាចូលចំោះបងងប់ពេលហ្នឹងក៏បងមិនទន្ទឹងដែរបងមិនថោកទៀតទេអូនបងមិនថោកទៀតទេឲ្យតែបងអូនបានរស់បានសុខទៅអូនបងសប្បាយចិត្តណាបងសុខចិត្តលះបងជីវិតខ្លួនឯងចុះឲ្យតែបងអូនបងអូន5 6នាក់បានទៅចការជាមួយម៉ែយើងហើយនឹងក្មួយរស់ទៅបងសុខចិត្តស្លាប់ទៅចុះជាមួយប្រជាពលរដ្ឋខ្មែរទាំង15លាននាក់បើថាទៅចលនាក្នុង1លាននៅសល់ប្រជាជនខ្មែរ15លាននេះមិនទៅជាមួយនឹងបងសុខចិត្តស្លាប់ជាមួយប្រជាជន15លាននេះចុះបងអូនរស់ចុះហើយពេលបងអូនរស់ហើយបងអូនក៏មិនបាច់ធ្វើបុណ្យដាក់ទានអីឲ្យបងដែរបងទៅជាមួយប្រជាជន5ដល់10លាននេះដែលស្ម័គ្រចិត្តស្លាប់ទៅចុះនេះណាបងប្អូនចាំឲ្យច្បាស់ណាមនោគមវិជ្ជារបស់មនុស្សណាបងប្អូនឆ្ងល់ហើយហេតុអីបានខ្មែរក្រហមវាសម្លាប់គ្នាចុងក្រោយទៅចោទថាយួនចេះចុះណាខ្ញុំសូមជំរាបតាមត្រង់ខ្ញុំអត់មានមនុស្សទេបងប្អូនខំទេសនាក៏ប្រកែប្រវត្តិសាស្ត្រមកដល់ខ្ញុំនេះហើយខ្ញុំចង់និយាយអញ្ចឹងដើម្បីឲ្យបងប្អូននៅក្នុង LDP ហ្នឹងក្តៅកបោយខំទេសនាក៏យកប្រវត្តិសាស្ត្រពីខ្ញុំទៅដែរខំទេសនាក៏ខ្ញុំធ្លាប់និយាយប្រវត្តិសាស្ត្រប្រាប់ដែរតែខំទេសនាមានចំណុចល្អមួយត្រង់អីយកពាក្យគេនិយាយយកទៅធ្វើជាពាក្យរបស់ខ្លួនឯងខំវាស្នាមានឱកាសកាន់ក្បាលមីក្រូនិយាយតែប៉ុណ្្នឹងទេតែប៉ុណ្្នឹងឯណាខ្ញុំគាត់ប្រាប់ណាបើឲ្យគាត់ប៉កែជាងខ្ញុំអត់ប៉កែគាត់មិនប៉កែជាងខ្ញុំទេតែគាត់មានពេលគាត់មានឱកាសក្នុងការកាន់មីក្រូខុសស្នាអញក៏ចេះនិយាយដែរប្រាប់បើក្នុងករណីគាត់ឲ្យមនុស្សមកតាមខ្លួនណានិយាយថាយួនចេះយួនចុះកថាបានមិនចាំបាច់សិក្សាស្រាវជ្រាវឯកសារអីទាំងអស់គាត់ប្រាប់ថាយួននៅវាឆ្លៀនពៀនយើងចេះហើយរឿងក្នុងលោកនេះយើងមិនចាំបាច់និយាយប្រាប់ក៏គេមើលឃើញថាយួនឆ្លៀនពៀនខ្មែរដែរមិនមែនខំទេសនាខ្លួនឯងអាចទាញមនុស្សឲ្យស្ដាប់រឿងនយោបាយបានទេខ្ញុំក៏អាចទាញបានដែរតែខ្ញុំមិនចង់យករឿងនយោបាយទៅបោកប្រជាជនបាត់ដៃទៅទេបងប្អូនណាមានតឡានមាសដាកាចាស់មួយនេះគេធ្វើនយោបាយអាចទិញចកាសម្រាប់10 20 30ហັດដីនៅកាចេះផងដីនៅកពួតផងលុយអាណាគេហើយល្មមឈប់ភ្លើអាភ្លើអញឡាយមិនមែនដូចកំបាំងទេណាអញឡាយអក្រក់ឯប្រជាណាមែនណាដីអាណាដីទិញនឹងចិត្តចការមរិចរាប់រយហតាហ្នឹងលុយអាណាគេមិនលុយបានពីចលនាហ្នឹងហ៎ពេញពេញធំពេញពេញហត់ហ្នឹងហ៎ឯងស្មានអញមិនដឹងរឿងហ្នឹងហ៎តែអញមិនចង់ចេញបោះស្រ័យអញឯងអញមិនចង់ចេញហែកគេអាណាទេពីព្រោះមនុស្សមានមុខរបររស់ស៊ីរៀងខ្លួននយោបាយមិនជាមុខរបរហែងធ្វើស្អីដើរកាន់ក្បាលមេក្រូហ្នឹងឯងធ្វើស្អីបែរមិនបានលុយពីសកម្មជនរបស់ឯងហ៎ហើយមិនបានលុយពីអាចេគីពីអូស្ត្រាលីមកឲ្យចេគីចាញ់យាយលន់បណ្ណាជួយឯងប្រហែលអាលំភីងនៅក្នុងបន្ទប់ទឹកយកទៅប្រទេសសិង្ហបុរីទៅព្យាបាលនៅសិង្ហបុរីអស់ប្រហែលហ៎ប្រហែល1000ដុល្លារជួយ5000ដុល្លារជួយសម្បត្តិជនហោះដេកពេកប្រហែលខែមានណាមើលមានតែសកម្មជនជួយលុយឯងចុងក្រោយហ៎ចុងក្រោយចេញមកខំសមាជិកហ្នឹងទៀតតសេតខេបឈើមកឯងក៏មិនចេះខុសម៉ែឯងមើលមេឯងមិនមេឯងតែចេះខុសពីដើមមកចរិតមានអ្នកកាត់ដល់អាកូនចៅនឹងទៀតមិនចេះទទួលស្គាល់ការពិតហើយអាចមានជាងអញអញក្រអីបងអូនផ្ទះប្រក់ស
ั่งใส่ปอนไอเมียนเตียระเวงนั่งเป็นจำเธอเมียนลานจีบองตัวสควอลเคยปอนจำบองอ่อนะเล็กอ่อนนะมันได้เมียนเจ็ดชิ้นนี่ปอนส่งไปมันติดไอ้บองเตยหนุ่มเตยหนุ่มเพียร์นะจำเตยดิหายกอดปั๊กนโยบายวันไหนได้แต่ยังยืนอยู่หนุ่มนั่งแปรหนุ่มแปรหนุ่มนั่งคืออันนั้นยังมุ่งเกมมันอ่านน้องไหนยังไลน์นี่อันหยัดลุกเออันจะไงอันตุกไอ้สามสักไงไอ้เจ็งมีไรงอบมาบ่ไอ้มันลิกแผ่นไปไอ้ไอ้กับมือไลน์ไอ้บ้านรอดอนไอ้ไลน์ให้คืออันลุกวิดีโอนเจ้าใส่ไอ้ไลน์ยึดทำใส่ไอ้ไลน์ยึดอันไลน์อ๋อจึดอันไลน์ไอ้เกียงไปโดนงอบไปซาไลน์กับบ้านอันเล็กจังด้วยอ่ะเล็กแผ่นไปมันก็คงอันงอบไงนี่มาเพย์ผมไปไอ้เพย์บุญสามสับอันไลน์เหรออันไลน์เหรอตอนเฟรนด์น้องน้องนั่งได้เจอเฟรนด์อันลิพีได้ชิลลี่ยมนึงพล็อกอันเจ้าบ้านไหนท่าอันบ้านชกเฟือเฟรนด์อยู่มวยใหญ่เน็ตเฟ่เน็ตเฟ่บองขังนั่นเน็ตเฟ่บองยืนตรงโอนไอ้ยืนเฟ่บองโอนไอ้ปล่อยบองชกบองมันชกเต้โอนไอ้ยืนเฟ่มวยบองอยู่เฮ้ยเน็ตเฟ่บองขับดาวนั่นนะขับดาวอาพอนน่ะบองบองอ่ะขับดาวนะบ้านนั่งไอ้ชิมสกายสกูดคำสกายสกูดคำบ้านนั่งไอ้เมียนักมันจูละบองเตาสกายสกูดคำเมียนนั่งไอ้สกายสกูดนาจิกาติดเตี้ยไปเอาหน้าเอาหนึ่งดังแมนแตนอ่ะหนึ่งปีเดบองยีจังโอนกับมันเจไอ้สับปะยังเจตื่นอัดไทยตีจีตื่นเจตื่นบอกเอาไงจีคนแตนหนึ่งไงหน้ามุ้ยแบลอ่อนไอ้ยุลกาปิดถับผมมุกอ่อนไอ้จีมันดูสกุดแบลจะใส่กระซาเฮ้ยเป็นทางอ่ะอ่อนไอ้หนึ่งยุลอมปีอารามระบาบองถ้าบองยีตื่นเจจ้องยามันในไทยคำเมษนาชื่อเฮ้ยคำเมษนาชื่อมันไม่รับชื่อละบ้ามันชื่อก็เธอวิปัสสนาไปกรรมฐานเลยจำยี่ห้อยให้ตั้งเป็นมุ่นยำทาเอาแต่เนี่ยเธอวิปัสสนาจองไอ้บานเชียนนั่งเลื่อนหัวกับรัฐคือชูในไปกรรมฐานเลยดอกล้วนเจงพิชานโยบายมาดอยสายดอยสากวาดเงินไปอย่าหาใส่กระสับกวาดก้าวจึงอาดิสเปชองใส่เกล้องตังปีชนำปีพรมาไหมส่งไปแต่ขมวยใส่กวาดก็อ่างจังกับปูกวาดเงินจึงอยู่เฮยสเพียบระบบคำเมษนาในขยมชุบคือมันโดยสเพียบไอ้ไรตีขยมทุบเธอการโจลคำมิสนามันกล้องไปจะบุญไทยขยมกัดบอดจิมเลี้ยงอ้อยกับน้าตาหนุ่มตีบอมพอดคำมิสนาครูนัยแคปเชอร์อาตัวกระหอมโยต่อไอ้โกนเจ้ากอดไว้เธอจีมันสควอลขยมแต่จีนน่ะมันนึกละเมอคนนะมันนึกอันนี้อากระเตะอันนี้โจลยีนึกอ่ะผมมุกปะชมยีเปียเองอยากการปะนะอันยีเปียผมมุกเองผมมุกไอ้อากระเตะนะอันเธอกิจการไอ้อันลีพีมอจานอันไหนโยลุยอันนักมาสามเดือนมาไงมารวยแต่อันเธอไอ้ผู้เบี้ยได้โยลุยให้ผมมุกไอ้มันโยละอันทุบเธอการจมวยมันรู้จังมันอ่านกระแตไหมก่อนหน้ามือเคยนักเกย์อย่างโลดเจียงลายวิดโอ้ดมเมียนกาวิยูเจริญเจียงจับตาเอ็มรอเรื่องเกย์เอาตาอ่านน้ำเมียนใส่อย่างเลือดเมียนติดอัตานเอาตาอ่านน้ำเกย์ลายมอยังตัดลิกมกลิกมอติดมันบานขยมมาตั้งแต่ปีปอนตับผมบุญมักยมได้เจนลายไวกระนาปะอัลลีพีนั่งไงตายสายเมียนโอ้นลูกน้องจอนานงโดยฉะนั้นให้ขยมมันจังต่อการนักยมติดชูชิมวยปะอัลลีพีน้องเวสมาชูชิมวยบองโอ้นเองก็ปัญเตอันนี้พ่อองค์ชมเป็นความอาดมุนนะบ่าวนะวิเดียร์ชมอาดรู้อาแปรอะไรดิฉันในชมไลน์เป็นไงไม่ยงชมกรอนแต่จังยีธาพิจารณาผมเจตจือปีบักเกงงอปยืนก็งอปเกก็งอปเลี้ยแผ่นใจอ่อยผมเพย์สลันสาวแต่ปั้นนั่งไงนะยีธาเป็นเลยจะก้าวเบียมือมันเคยเจ๊ลอยซาไปอัดสีบ้าอัดสีบ้าไปทานจังนะแต่แบบดังนักชมกับพงแต่งยีนั่งยีจังยีเดียมตาคอยแปะปักเราไปเลยยีธาชมยีนั่งเคลียร์เรารู้เอ้ยแง่ไงไอ้มันไปจากทะเลไอ้ยาเสพนรู้ดิอันยลถ้าเอาจานามันทรอปนั่งจอนายยังเป็นนรู้บาดไออันยลตั้งเป็นอันตีไม่ถ้าอันเป็นนรู้บาดไออันกรอนะอุ่นอันหยอดเมียนไอ้ด้วยไอ้ดิเอาแต่พอนรู้บานสกเตอร์บองสกจัดงบลิกลุงทั้งหมดโทรนี้นั่งแต่อัดปัญญาอัดไอ้ด้วยจับตุ๊กยืงอันนี้ใส่หนึ่งเคลียร์ตรมในจอยืงอันนี้ใส่หนึ่งเคลียร์ตรมในเตอร์ปลุกไอ้ยืงการมอกรอนอันเมียนบานจีบองจีพอนหนึ่งเคลียร์ตีเออจีมวยเคลียร์ไม่ได้ไรไอ้อันนี้ตั้งเป็นมาได้อันสลับเตอร์อันเมียนแต่มาได้เองดิอันเมียนแต่มาได้เองดิเอาปุ๊บสลับตัวเทียบจังเฮ้ยตัวไปอันจะงอไปรู้กันนะกันเอาอันเชื่อท่าเนี่ยได้สลายอันนี้เกมันตกอันยังสอยดิอันมันเจ๊ทำการขลุ่นท่าจีบเปียกใจดิอันไล่วิดีโอมามันกรองปรำชนะไม่เอาตั้งดีกว่านับใบมามันคว้าได้เนี่ยโฟลว์อันเนี่ยความตัวอันแต่ตีบังพดอันนั่นแต่จีอันมันได้มดตะกะเพียบครุ่นเองทาปากแกอันมันได้เลือกทำการครุ่นเองทายิบเปรียอันนั่งแต่ยังอันปนังแต่บะเมย์อันยี่ยาปามชนะไหมเลือกแต่ยิบเปรียอันสอบจอยมาไงอ่ะอาณาเปียสบายเชื่อมันเกิดนี่จะด้วยมาอาจะรักอาบดึกอัดไปยาว
จังบิสตูดิโอมาเปียสบายเจิงรถไออัดกันอันเคินตั้งแต่เป็นมาอันอัดจัดมากอ่ะเอาขมิ้นเปียสบายเจิงเอาอย่างโยบายคดอสิอ่ะเอาเก็บเปียสบายเจิงเอาจ้าบายโอเคเป็ดจังเอางูตัดจังมาเลิกเถอะแจ้เอาแต่ชูครูน้อยจ่ายกูแบบแหลมแหลมอันซอยเลยจะเคลียร์ซะอันชกวายาโพนะวายาเมย์ไอ้เนาะจุลวายไอ้วายาเมย์ไอ้ดอนกันนั่นกับปูนมั้งจะรักเงี้ยนโยบายเท่าเทียบระเบียบจังมาเถอะกาเอาแต่เชี่ยไม่บังนักนอนไปเชี่ยชนไม่ตื่นบางคนจะจ้าบายโอเคเป็ดจังเอาเนาะดอกมันก็กระดักน้ำอ้อยโกเวงมาเลยมาเลยอันเป็นตัวอะไรนะบ้านอันจะได้ตัวจมูกมันกันด้วยก็ไม่อันย้อนจอลนาล้อนะเมียนาย้อนนาคาผมไปยิ้มน้อยใจเมาดังล้อนะอันย้อนละล้ออันเมื่อเคยนักหนาปากเชี่ยชนใจจ่อยอันเถอะเมียนาจอลนาปากนั่งก่อนตาเลยใจจงคอยอัดเพ่ดอกเพ่กินเลือดไปตึ้งเปรี้ยหาเลือดนั่งอันอย่าเลือดเด็ดอันน้ำเด็ดอันท้าได้คำเมื่อสนาประกายเยี่ยยะไอ้มันได้ดังเรื่องไซมวยอันจมวยคำเดชนาเลยอันมือเคยจะงานประดามนั่นทานประดามสกรรมชวนนันทาช่วยมือไทยตัวมกอดพองมนุษย์นี่ประกายเย่มนุษย์นี่ประกายโฆษณาเอาเตียงไกลโลอาอาเต้าจิตตีปึ้งระบอบประเทศเชียงไงเคยจงครอยมันดำรออันทอกล้วนเวียมันตั้มแต่มือไทยตัวมได้เป็นเลือกอันนั่งไอเต้าจิตเปรียบเลยเวียเลือกอันนั่งไอเต้าจิตเปรียบแล้วเขาด่านั่งนวดล้วนเองมนุษย์ได้เมียนกรรมมาปะปนนะยมเย่เหลืองกำโยนลอยแก้มาเต้นจักรามเลยตอนไปกี่เธอสละกี่เธอกระนั้นกี่เธอใส่ใส่ยังคำกี่กี่เลิกสละยะอะไรกี่เลิกกี่ไอ้โลไอ้ประมูลลอยยังยมโจรปะสันไอ้มาโจรสละกากระดาเลยจำกระนั้นปะใบใจกี่เธอไอ้เธอตื่นอักเม่งเม่งมาสักเดียวโยนลอยยังกี่เธอสละทมทมจังตื่นงักคำกี่ชกเธอโยบายมันได้จักรามเลยวิเลียยักรู้ได้จะใส่ภาษาของเนี่ยได้เธอสละทมทมเนี่ยนั่งมันโยนปูมาไปไอ้มันโยนปูมาไอ้มันโยนลอยไอ้ปูฮะลอยตะก้อได้บานมาไปนั่งแถวโยนไอ้ปูสั่นปูจำปูใบใจอามันนึกเตยก็เวียนจังจะรักใส่อาสลายโปรโดยเคลียมันเวียนประเพณจังเคยจะลอยเนี่ยอันใบไอ้จำจำยังมั้งอันชกใบไอ้อันใบผมมกไอ้มั้งละตามตำนานละกระดาษหายะเอาไปเตยใส่เตยเตยฮะอันใบอันใบจ้ะผมตั้งนาใบยี่ไอ้กับมันช่วยมือกับมันได้เคยใบเดียดอันไปจะเมื่ออาณาไปจะมาล่ะบองโอนได้โจรวมนักน้องนักสัตว์อะไรพี่นั่งรู้พลักเจ้าเลยพลักยำเจ้าให้ได้ก็มาไอ้ท่าเบียนเชนเจ้ายำมาเจ็บพลักเองไต่มาบ่าวพลักยำเองยึดอ่ะมีไซไอ้หนึ่งคนนี้เฮ้ยจับปีเป็นนิตย์บักยำเป็นตำนอตัวเตี้ยยืมปูนยำได้นักอะไรพี่ไอ้บองโอนได้นักอะไรพี่ได้ยลจุลยมน้องก็เป็นไอรับอาหนึ่งชมบ้านได้นะเมียนตะมวยก็เนี่ยได้นักเพลิดกระดาลนักอาจิมต์บักชมบ้านอาจิเฟรนบักชมบ้านสำหรับบองโอนได้นักเพลิดกระดาลนะบ่บองโอนนึกคิดท่ารถมอเตอร์ไซค์นี่มันซ่อมเตี้ยนั่งนึกเฟรนด์มือชมอ่ะแต่บ่บองโอนมอเตอร์ไซค์เฮ้ยไอ้จูดพยศกับน้องไรน้องอ่ะบองโอนยอมคิดท่าใช่ป่ะจีบองโอนมันรับอ่านอยู่มือชมติดๆสำคัญบองโอนใจพลอกบองโอนพลอกจอพลอกยอมเจ้าบองโอนยอมสบายใจบังพดเนื้อเป้ได้ยอมเย่จังได้เจงสมาร์ทเพียบเนี่ยได้ช่วยยมหนึ่งมันช่วยยมไหมสำหรับยมแต่ไปยมเย่ใจเฮ้ยเจี๊ยยมไม่ก็ยมชื่อได้ขมิ้นในคำสายสำหรับไหนเจี๊ยยมแบบปีโปรจีเรื่องมวยเด็กยมจอมเปิดหางเอาไงเป้คลาខ្ញុំចង់ឲ្យអ្នកឯងហ្នឹងយល់អំពីការពិតផងថាប្រមុខអ្នកឯងគាត់មានជំងឺអ្វីអ្នកឯងគួរតែអាណិតគាត់យកគាត់ទៅពេទ្យទៅគឺយកគាត់ទៅពេទ្យព្យាបាលគាត់កុំបដោយឲ្យគាត់ធ្វើវិបស្សនាបន្តទៀតប្រយ័ត្នគាត់អាចងាប់ចោលអ្នកឯងទាំងអស់គ្នាទៅចាពេលដែលគាត់ងាប់ចោលអ្នកឯងទៅអ្នកឯងខ្លាចទៅជាកូនតែលតោលអត់មានមេបាហើយពេលហ្នឹងគួរឲ្យយកមុខទៅទុកណាហ៎អញចង់សួរហ៎ខ្ញុំសំណូមពរតែមួយឯងបើសិនជាលោកឯងធ្វើនយោបាយកើតទេបោះអាហ្នឹងមកអោយគេធ្វើយោបាយពេទ្យសត្វសផលពេទ្យសត្វសផលបងសុំញ៉ៃតិចអូនបើអូនឯងនៅយល់ថាបងជា friend អូនឯងទៀតក៏តាមនឹងទៅតែបងឯងប្លុកបងចោលក៏បងមិនថាអីដែរណាពេទ្យសត្វក៏ធ្លាប់ជា friend ខ្ញុំដែរបើលោកខំវាសនាធ្វើយោបាយមិនកើតហេតុអីបានមិនបោះអានឹងទៅឲ្យក្មេងៗគេធ្វើបើសិនជាក្នុងករណីលោកខំវាសនាមិនធ្វើយោបាយទេមិនបានមិនបោះអារឿងនឹងទៅឲ្យគេធ្វើទៅណាខ្ញុំនិយាយថ្ងៃនេះខ្ញុំអាចខ្លាយទៅជាសត្រូវរបស់បងប្អូនគ្រប់គ្នានៅក្នុងប្រទេសខ្មែរអ្នកដែលមិនពេញចិត្តការនិយាយរបស់ខ្ញុំហើយបងប្អូន LP នៅក្នុងភូមិនេះក៏អាចខ្លាយជាសត្រូវរបស់ខ្ញុំដែរខ្ញុំបើកចិត្តទលាយហើយសាច់មុននឹងខ្ញុំសម្រេចចិត្តបងខ្ញុំផុសតាំងពីពេលល្ងាចតែម៉ោងប៉ុណ្ណេះហើយខ្ញុំទើបតែដេកគិតថាគួរឡាយឬមិនឡាយណាខ្ញុំមិនមានចិត្តឈើឆាវក្តៅទេប៉ុន្តែខ្ញុំគ្រាន់តែចង់និយាយថាខ្ញុំត្រូវតែនិយាយឲ្យដឹងរឿងថ្ងៃនេះដើម្បីអីមិនមែនជាការទាញបងប្អូនពី LP ឲ្យមកយល់អំពីខ្ញុំទេខ្ញុំគ្រាន់តែចង់ឲ្យបងប្អូនធ្វើការសុភមង្គលចំពោះចលនារបស់បងប្អូនដែលកំពុងដើរនេះមួយដល់គោលដៅទេបងប្អូនណាមិនដល់គោលដៅទេហេតុអីបានខ្ញុំថាមិនដល់គោលដៅ
นเปนาแดนเนี่ยมันบอชนอตคุมสังกัดเนี่ยนังปราชีมันจำไปบอชนอตเนื้อขนมอาจำไปบอชนอตเนื้อสเปียร์ตีเนี่ยไอ้ยอดเมนคือขังกราวผองนะเนี่ยไอ้ยอดเมนคือขังกราวผองให้ได้บ้านเตยจีเนี่ยไอ้จะบอชนอตโยสเปียร์อัดไอ้ใจรู้ยิ่งจำเป็นต้องจำอัดไอ้อ่านกับมันกี่ตีจำมันอ่านกับมันเลยคือจำส่งเยียโยตำรังเนี่ยนะเจ๊รักจำอัดโอเควู้นรกยำตัวสควอทันนรกไอ้บ้านยำตัวสควอเนี่ยพกแผ่นใดในทอมเชียร์เนี่ยเออโป้รูดตาจิกาเรื่อนงอปะเลยไอ้แต่มันรูดตาจิกางอปะไอ้กับมันโจลไอ้นั่งอ่ะไอ้อับตาจิกาก็ไอ้งอได้ฮะไอ้ติงงอปะอลิพีอาช่วยไอ้บ้านนี่ไอ้กับน้องกับมันไอ้ไอ้เธอใจมั่วบัวกับนัดไงมาเพย์บัวสามสักงอปะไอ้โจลปิงจิกาต้องให้ยาทุนจับไอ้งอปะคุกก็สำนางไอ้เป็นไงนั่งกับมันไอ้บ้านไอ้นั่งกับมันไอ้บ้านจับปีไซต์ก็ไปอัตยาการก็เล่นกับมันบ้านโดยที่อันของว่าไปของว่าได้เฮ้ยไอ้เจ้ด้วยไอ้สบายจับเจ้ด้วยกระพองปอบโอ้ด้วยกระพองตื้อมนุษย์สมัยจับมอจิกาก็กระพองตื้อลูกโก้ลูกกระใบอ้ายไปกระมันนี่รึตามปัดบองเหมือนเดิมจะชื่อจับไอ้จมูกปูนได้ไอ้โอนไอ้บองชื่อจัดจมวยนั่งโอนโปรดบองได้เรียบพอกัดกาบองเจ้าเวียจีเนี่ยนอมอาบองมุนเอานะตามกับปัตตบองเหม็นเจ๊เจงไล่แต่ปีเปียนะบองเหม็นเจ๊แต่เจงไล่ตีลอยซาเวียนนอมอาบองมุนเวียสัตตะถึงไงบองไอ้โจตือนรกแปรนะเวียไอ้บองตัวโจนรกแปรรวยบองกรอนแต่ยีบะฮับแกตรงตรงเรื่องเมาพนุ่มกันเล่นนั่งไอ้เจ๊กิดปีจานะกอมปลาคู่ขบาลบอกกี้ยังเมียนคู่ขบาลได้ยังกิดคู่ขบาลคุณไอ้ได้ปั่นนังงะเวียสัตตะบองเตือนรู้เตือนแปรคนจันดีเวียทาคนจันดีกระพงแต่ตัวตรายเพลย์เตือนรู้เฮยอันนี้ฮะเวียมือเงยขยมมั้งนะเวียจะพาวน์ขยมไหมขยมเส้นโดเฟซบุ๊กจอลชกปลาตะโกนคนจะมวยเวียเอาเวียปลามาปุ้ยขณีเวียน้องนายบองพาวน์บุญเนี่ยที่เอาเวียปลาคนเตือนกูจะจังยี่ขยมมันไอสกัดมันขยมเตือนจะจังยี่ไอจังยี่นี่ขยมจ้องไอกันตาจ้องไอ้กึศท่าจะขาดไปยาวรถตั้งปีกูเรมาบ้านนั่งไอ้ปอนประกาศบักช่องดิจังเดียช่องตักช่องนรกเดชชันท่าขย่มมันโยลำปีเจ้าหน้านั่งช่องชลายตอนขมันบักปอนช่องเชื่อท่าเป๊กละบาสันเจ็บบองปอนเอลิพีก็มันเปล่าปีอัศรุได้ตัวเอลิพีคลาอาจเมียนการโยลำเพลากระดาเชิญแต่เนี่ยคลาอาจปลำโจลเจงเจงทั้งยมันไทยดิแต่ขยมสมปรารถนาประมุขระบอนเนี่ยเงียนปัญหาสุขเพียบคนคนนะประมุขระบอนเนี่ยชื่อเฮยอาไว้ได้ยังกูปลุยบารมกูคือโยกอดตะเป็ดช่วยเชียบากอดเตยปีมุนกรุบเชียบองพร้อมเนี่ยแต่ปีนี้ดอยซาแต่โอนทุนเองบ้าโอนจิตตุตาบาสันเยเยมันคังประมุขก็มันการประมุขนังหายจีเนียนอนมันเรื่อยเข่าเย่จังนะจ๊ะประมุขจอลนาโยบายอะไรนั่งไงจีนันนอมไอ้โขนอยู่โอนขย่มนั่งน้องจอลนาโอนโยบายน้องรวยใจโอนขย่มเชียนเนี่ยได้ไว้บาขย่มเรื่องไอ้เด็กขย่มมันไว้เตยตะกอเนี่ยไว้เตยตะกออะไรตั้งบาสันในโครงการในคำเดชนาก็เจ็บมันเอามันรวยหรอก็เม้นเตยเอามันรวยเจ็บคำขนาดนี้ก็โยนทำมันรวยเม้นมันรวยใจตนะแต่มันรวยในโครงจอลนาบอกก่อนเมื่อไอ้ตานาเจ็บมันยลตั้งแต่มันรวยนึกเดชานกัดกาลตาละเม็ดไอ้ดิคนจำดีอะไรขวาบ่ายสีนะคนจำดีรวมในยางซ้ำรวมมวยนอกกิโจกับมันไม่จะถากัดกาลจะซ้ำมกไอ้ไว้จะซ้ำมกคือพวกคนไอ้น้องไปซ้ำมกนึกเป็นยังไงซ้ำซับเวียนดาแพนเพชรไอ้แพนได้ยังไงพวกคนไอ้น้องเฮ้ยพวกคนไอ้น้องให้ได้จีเนี่ยซ้ำมกน้องมันดังยมมกตัวเล็กตุกนกนัดไอ้หน้าดิตัวด่าพี่ไอ้หน้าก็เกมมันตัวไหนให้ไอ้บ้านเกมมันตัวที่พวกเขยโยนาปูอันดิพีควักกาตัวตัวเขาเต้าโจลเธอกายเกมมันจุกแต่งสัญญาลงเจ้าอ่าน้องอ่ะบานเกตรมันตั้งยมมุกตะตุกไอ้นานะไอ้ใบตัวอันเนี่ยโอนถ่ายยลอลิพียลตามนะอันขมิ้นตัวยลอลิพีใหญ่น้องเต้พี่ตะโบงนู่นอันกรอนตัวช่วยปอนอันเต้นะอันยันนัดเคยปอนอันเวียเตอร์ปะบ่าไอ้เวียดักน้อมจมเรียงไอ้ปะบ่าจิตเตอร์อันก็เตอร์ช่วยอันอัดเมียนตัวยลใครเต้นะกระบาลอันปนเนี่ยอันมันตัดได้ด้วยใจเบากระนาเลย
anh ăn thì phơi quan sa lăng cho là lưới thì phơi anh mình tranh tay tay chạy bò nào thì và anh mà ra LP đấy nữa anh dây bò coi anh chôn ra cái tạp chỉ chôn anh nâng không ra tạp chỉ chôn công tranh nữa qua anh tay bê cái này chôn cả mắt nè ai đắc anh chỉ là này anh phải bài đắc anh thưa ca nó tu a ra anh căn cam vị trí nó tu tu a ra anh chỉ bay tiếp thông với nó không cả tạp chỉ chôn nó không tu tu a ra hả bà anh mà đời tranh thế anh ai làm chôn cả ba buổi chứ ai qua một quát anh ấy ai sắc xa bị anh ấy cho bác sân chăm chôn cả mắt anh trời dây ở bên đằng nắng ngày khôn sẽ bán thi ổn ở đây xuôi chẳng khôn sẽ bán thi để tha bong lấy chuyện nhận được bộ bài ở đây bong quay bên đây ta xuôi à không bao được ta nơi ăn ra tầm này anh thấy anh bởi sao thì mỗi anh mình chẳng ruột cái đó mầm nát nhà anh chỉ mới được đại trời ca sở đây phiếp bạn anh chênh mơ thơ chứ mà lúc thầm là anh sốc chất chênh mơ như vậy vì bà nhà dân cung nơi phơi là bà anh nơi cái nạp mặt chi chôn á anh ai chôn cái ba lại anh mình thầy nó LP đâu hãy tâm mơ khi anh ai làm rồi anh nhá anh vô là anh chọn bàn xếp sợi phía bác bàn anh mà nơi phơi cả đá là hãy mình đây qua anh chia này là thế hãy không toàn mơ ngay bay làm lại anh hãy anh toàn xem anh nhau anh ơi anh bơ về từ cá hãy hai anh to tôi nhé anh ơi anh LP nó mà mơ nhé mà chả ca ấy đúng không ạ ta lên cho mỗi chua sản á cùng lên tam được biết chế lấy tôi một liền cho cha tôi một liền ra xây lên ai vay mà anh chơi nhanh mà xây anh mình khai của LP xong bay tầm mà tất cả chọn đây anh mình khai không anh giờ thoáng lắm tại anh chênh bay bên đây anh bên đây khoan đấy cuối cái nào đấy sao anh nên bên vay tiếp anh vay anh to là anh thành vay anh vay anh biết đó đấy anh mới đôi kim vàng cái này bé á ta vô là anh chia sẻ tới bài nhá anh ở đó đấy vậy gì té bờ sân gì không cần đấy vậy đâu vô là anh ta bòn bốn á còn lo mó miếng tầm loa kia là biết mấy cái đâu tầm loa kia đừng nên nhà ca vô bài cái đâu anh nhá mình đấy mình đang tranh like video này anh chụp một cái phone nè anh vô tháp thông thông ơi trong tập quan thua cả nạn bạn vô bài nát và anh nhặt thải cho chia chôn các bạn thua chia các bạn sầm quan các bạn chôn từ anh mình đang chơi tranh từ vay và hà tập phone nè chơi biết rồi dương thông thông ơi dương anh mới tới khoát kia đấy nè nay trong căn cái nạn bạn vô bài nát căn từ tại dương còn chắc tục kia chia sạt từ của dương chia khmer đôi kia hãy anh tập đắc non bờ tây chia là biết mấy cha anh cho lại đây bà sân chỉ cần nạp sầm quan bị chia tay ban căn ca bị thế chết anh tụ căn ca bị thế chết bị mất áp ông bà chết anh chứng nghiệt chẳng đi hãy mình chặt tục bị chia chôn khăm anh thay chia sợi tay bỏ anh chết đấy hãy mình chôn đó bỏ khăm anh của họ mày bay cái ba cái chào thì đấy chống bà tròn tập bom ông tròn anh nhá hãy miền cầm đất kết phần năng thay anh chỉ nổ đê chả đấy cho tầm ròn nhà là tay chết tay kết bị mất hãy kết là bị mất hãy mình vô là cái đê chả này mà cần cục đặt kia ngoài bà mình chẳng ai vô cái tay cho bà đó tới thưa chẳng mất à anh cho này ai thưa mấy đắc non được mất cho là na vô bay đang đăng tham gia tư mình nuôi kỳ năm pi quan mà phải bay đăng thì viên đang rồi liên đây ai ai pratica cả long phân tư nè kỳ chặt tốt chưa pratica của quan sát chưa pratica sam sắp say hà pratica này đang chặt chôn nơi khnông của quan sát mày anh đang tự xây tốt bác bọn vay tao là bọn chậm ngoặt tại em đang viên anh hay đang bấm một ai là na ngoặt muốn này ủa bấm một ai là say và xa đấy đôi chân em đang là na ngoặt muốn là na này à đừng ngoặt luôn anh bay hả pi pro hành vậy đấy ai thay chỉ vứt chỉ tốc ai sao mà giang lắm ừ anh và anh cất chân đấy ngót ăn bánh hả chào cái hướng ngót thế để phụ anh ta đây thay chỉ vứt chỉ tốc cái hướng thay rốt cái chả cá đó anh cái ai tha cá mau chiên ngót mình đuối nhỉ hả còn đau cái sao mà giang sao say na chỉ vứt chỉ tốc cái chung thôi ai cho đó ngay khuất bắt ngay khuất cầm nát thưa cần đuôi mày đây cô mình chào cả chơi anh khoan chỉ thoa ra chỉ mà ai bảo ra mẹ đó bởi dân do là chỉ vứt chỉ tốc cái ai không được thưa khuất cầm nát nó chơi mà ai thấy bà cái món đang là việc tốt á ai thơ khúc cầm nát nó chơi mai thấy hay mấy ạ của một bạn đang về bàn bạc mình vậy đó tháng nay chỉ vất chỉ túc hay có mở riết trong khúc cầm nát anh chỉ vất cái mọi chỉ túc thế mấy bạn nó ta ôm trông tiếng nó cái ấy bài vô là chỉ vất chỉ túc á ai mình trâu tê cả ai chỉ muốn ai ai khúc cầm nát đang thế hay căn là chỗ thay anh căn là lớn khẳng về tiền chỉ muốn anh nhà ba đây này mình đẹp chỉ vất chỉ túc đó là bây chẳng tâm bệnh co với cháy lắm rất ở lì con bao chiến phụ ạc chỉ vẫn ạc cấp ạc hãy tươi hãy vô pro đôi kia
หายปราเกถ้าชีวิตตกอัดเอาเกยโยกนหายใส่เกสันดาหายใส่เกเจียสายใส่เกนะหายมันเอาเกยโยกนเอาเกนึกเตยโยหายนั่งบ่ายโยปรปรโดยเพียงไม่เงินโกนบ่ายโยใส่เงินโกนรวยหายไอ้ปากกาโกนโยบายชีวิตตกกับเอาเกยปากกาโกนมาเป็นไอ้เกงอตเตอร์ละประเทศนั่งอ่ะตาจักรในนั่งถังเอาจักรนานเลยเป็นเกงอตเตอร์ตั้งแต่อันเงินโกนต่อปูต่อโบเกเธอสังเกตจะมวยบอลเตะอัดเงินกำลังรู้เกย์โยตาไหมนั่งทาชีวิตจิตตกรู้ใช่เกย์อัดโยกโอนตีชีวิตจิตตกเกย์มันโยกโอนงัวไปตั้งไปปูจะเอาไปได้จิตตกนัวหายจำมือไอ้แคลคลุนชื่ออาณามือไอ้ชีวิตจิตตกคือเนเปน่าได้ไอ้จิตงัวเตยหายเดี๋ยววีไอวีโนมันนั่งบ้านเกย์ฮาวถัดตกเดี๋ยวอัดเงินอาณาจนจับไอ้จะไปโนมันตีเบียนเงินไต่โอนระบายตีนะได้เตยจะไปไอ้จะไปโนมันขมิ้นเงียบบางคนนะเกย์เตยจะไปไอ้โนมันตีอย่างครั้งกี่ก่อนตัวสัวสับตุกเก้นะอย่างครั้งกี่ก่อนตัวสัวเออมาใจชื่นใจชื่นจอนโดยที่ไหนหายไอ้กลมบัวจะมวยเปียนั่งนะบอกการชีวิตเกย์มาให้ไอ้ก่อนตัวคนตายตายแต่ปนังจับไปปีตะบงยัยล้อเกย์ลงทั้งมโนกุมิเชียครุกเนี่ยเกย์โยนท้อโยบายคลังไอ้สับแบบอย่างปนใต้จงก้อยก็เละแบกจงก้อยก้อยโดยกอเกย์จงฮะไอ้จงอันให้ประมุกไปประมาณเทียดไอ้สกอลอันยัยตาอาคนสับันทีไอ้สควอันเนี่ยนะอันคนจำดีบองไอ้เนี่ยอันเคยไปลื้อไก่มุนไอ้เนี่ยตัวไปไม่ก็อันยังฉลาดอยู่ไอ้เด้อรู้อันประกายสักซาคราวเชียวอันมันจะชื่ออะไรชื่องัวไปไว้ไอ้เด้อไอ้ยศไรอันมันจะบองไอ้ไอ้โอเคยังตัดเลี้ยงเงินไอ้ปีไงยังตัดจับสับครับเลี้ยงเงินใส่ยังขี้รอตั้งชีวิตอันตั้งไปตัวมั้งอันยังรู้เรื่องแต่ไม่ได้ไอ้อันดาวซองเปรย์สกไทยอันโจตุกไอ้อันโจสมบทบุญอับฉน้ำขมิ้นได้เลยนะมันได้มาควาลำพีชีวิตมาอันอันเปล่าชีวิตบ่อันเชื่อบ่อันไอ้ชนบ่อันอันงบอันเชื่อทากโอนบ่อันเก็บมันตุกอันสอยรู้อันมันเปล่าชีวิตจิตตุกเท่เวลาอันงบเตอร์ไปอันชื่อเตอร์ก่อเมียนอาทีวันนี้มีอาทีปอนชมนันซันเดย์มวยกันเนี้ยคนตะวันทีนะไปใจกันตีนันซันเดย์มวยกันเนี้ยเดี๋ยวชมซันรู้เดชานให้เมย์ยัยดังไงเตอร์เวียการเลยก็ลองมาชมช่วยเวียหรือไม่บองยึดโยงโอนสับแบบยางปังเรียนเอาเจ็ดดักกราวเคเอาเจ็ดใส่ใส่บองขึ้นบ้านไอ้มาวิ่งที่บองจองบ้านไอ้มาวิ่งที่จองเอาแต่โอนนั่งเบียบ้านเมียนใส่ศพเราหดดอมเมียนปะปนเมียนโกนเราหดตัดดอลโอนเมียนบ้านโอนเมืองไอ้บองไปเลยโอนเมียนลานจีโอนพลิกกระการไปตระตระในซัมเดย์บองเมียนอามาโตกับจ่ามวยดักโอนเติมมาไงดับดอลลาร์มาไงดับดอลลาร์สนับตึกจัดได้ไอ้สตักอันไงจ้าน่าอันยันลุกไปวิดีโอนี่อันมันลุกวิดีโอนี่เต้เฮ้ยไอ้จำเบี้ยบ้องไอ้ใช่ปะอันมาเจนไว้เฮ้ยอันมันเหม็นด้วยกิมวางอันมันเหม็นด้วยเนื้อตะตีเต้อันเนี่ยอันชิบะบ้องนั่นเด้ออันเหม็นตัวสนามดีไซน์ชิบะล้อนะอันไอ้บ้องกระนาตามโยบายกับบ้านได้ไอ้สมาร์ทมันเลยโฟล์อันติดนะแต่อันอัดจังบ้องกันนะเด้อไอ้ปลาไอ้ตรงไอ้สมาร์ทมันเหม็นด้วยความตัวอันติดนะมันกระอมปีจิตมาเลียนเนี่ยเด้อไอ้จะมือเพกอันเนี่ยเนี่ยโฟลว์อันแต่อันมันจ้องเบิกนโยบายอันมันจ้องเบิกขณะไปโดยสารอันโยธาเบิกขณะเบิกขณะปานโยบายเดี๋ยวสมาร์ตเบาเกย์ต้องเบาเกย์จังนะเธอมันเข้าด้วยเบาเกย์จังขณะปานโยบายเธอนโยบายตั้งกี่กรอเราหดดอมเมียนเด็กซีจะกามเลยรวยหายชีวิตจิตตกนโยบายมันเป็นจิตมกระบอไอ้ไอ้บานใส่จ้าใบท่านโยบายมันเป็นจิตมกระบอไอ้ก็เธอการในชกาก็ไอ้โยนลุยไปในชกาหมดเลยไอ้ก็เธอการมันไตในชกาก็ไอ้บางปากไข่หมดอันนั้นชิมกระบอกไม่มันไตชิมกระบอกมันไตในชกาไอ้กงจังมาเบากระลำเกออันไม่เลงงงเลยมันไตอันมันจังเลยมาตอบต่อชิมวยป่วยเองอาไปได้เองยีก็ลองมาขอเชิญนะแต่อันยังได้ตอบต่อประวัติศาสตร์ประวัติศาสตร์ไอ้เองยีเอาจากเกสอับยุนไอ้เองยีไอ้ปลำปากเกอเกอโหดไอ้คลังเจ้าอันปนมาไอ้เมื่อไอ้กระซ่าก้อยนองไอ้เมื่อรับมือไอ้กระซ่าขมิ้นปากแก่จึงอันนาไอ้จึงกลานามอันก็ดังไอ้จึงยิ่งใส่อันดังไอ้ดังก็ไอ้สมานเนี่ยอันชิดเลยนี่จะยุติศาสตร์นโยบายประชาธิปไตยเกิดดังถักขมายศอับยวนเกิดลายมันยิ่งถึงไม่เอายวนอ่ะก็โดยฉะนั้นให้เกิดพลิกกระทะเออบ่าวเวียนยวนไอ้จ้องอันให้จ้ะแต่จะให้ติดใจไงยุติศาสตร์นโยบายเบาเกตีตาเมื่อยปีใบเมินยางตาเลยไอ้จำเมื่อตอนเป็นแต่อัดลิกตึกนังไงสามสับไอ้โยมุกตะตุกไอ้หน้าฮะ
này vô mốc tận tốc ấy má anh còn xua đây vô mốc hình quát cái đất ai chứ bấm mốc ấy ở che khôi anh para bài anh tha bấm mốc ấy mình che khó tê hết ấy ban tha bấm mốc ấy mình che khó tí mùi nơi bê đây admin cả hết ấy lắm bấm mốc ấy đừng có xê tam Facebook à bà công tại ban cầm lăng prum đã xa lúc mà chui thay đã xa công ấy viên đang cao trua cài bằng năng áp của ấy lớp tu prum ấy như thế này prum ấy đừng xê ta bằng năng ấy lớp tu như thế này ấy đừng lớp tu prum ấy tiệt thà prum ấy bà công tại ban prum ấy nó công ấy nó bà tê nó tự lịch lung anh chưa ngon đây à mà nè không vô à rút kiếp chắc chắn vô mà phô đâm bây ấy bà lại kì bà lại kì ngay đi khi xong xin áo tạo đó một liệt rốt thà bị bá xong tách này vô đoàn tay hôn xe nâng mần tay đi chá cái đó mà bác chìm xe cái xuống mà hạp tí xốp bị nứt lại vinh tệ tương tư nâng ca phẩm mô đông bốc cơ nó không nông cả đạp bạc xong quân chìm tay nữa xốp áo đi rốt thà bị bá chắc bị thiên nâng ca hỏi tăng răng mà phật ta ở đường đi nâng bị khói khói nông với chỉ đường ấy kì bà lập sạch thà nâng ca rưu cơ bay cơ say bà sát rưu bay xin hả ai mên tết à sắc xa ai lùm ách đâm bay ấy chôn tư bà sân thì sẽ mấy Covid với ngọt bà sẽ mấy Covid với nhá ngọt ở hơi chờ lòng Covid ngọt ở hơi hãy mình bạch phê đứng tức lên cái ai từng ngọt tầng chờ lòng rốt nó cứ ngọt ở hơi thế anh nó xin một cái bài score sắp này mà đốt cái anh cháu đó này đốt cái anh cháu mà tư anh ngọt từ cuối mà và chắc tốt anh chưa sợ tư ai hiến phò ta mà anh thì cũng là mấy tầm rớ chất cả nạp ta xâm quân mà chưa đập tay anh hơi hãy lên chắc tốt anh chị bó là bài anh hơi bà sân chìa không cản đấy á hãy nhá mình nâng chặt tóc anh chị bóng á hãy chát mà anh nhá hãy chát xoát luôn mà mày còn đi ai lên gì anh chăng mày còn bỏ ai lên gì anh chăng hãy thôi xua anh chăng mày bà bỏ ai lên từ vay bà ha cả nạ bà xâm phân tay mơ mới chạy cả nạ cho mình ngay mình chúng ai miên ca chứa chứa khá có bàn tay không chạy cả nạ lọ tạ chúng chọc lại bóng bóng chà nạ thật cũng mau xìm riêng cũng chứa chứa cũng tê hao kia cũng chát hao kia bếch vì ai chôn được không thương là bà kì เรื่องฉบับตุ่มรอบไอ้เติมจีบบอดอีเทียงสนาไอ้เติมจีบบอดไอ้เซ็งเซ็งยมเอายกบอลเติมจังอ่ะวิไอ้เงินชิโร่ชิโร่เอ็นจีนช่วยแกะตรงเติมหนึ่งช่วยผมมาป้าต้องเป็นอัดเลยใต้ปั่นนังเฮ้ยไอ้ย้อนลำปีใจตนาบ้านเนี่ยตามปั่นไอ้มันเติมลูกยีนะไอ้เติมปั่นเอาใจไอ้เสียตึกงวดมันนังไอ้ยังไงเนี่ยเสียตึกอ่ะไอ้ยีนไอ้เมื่อเคยไหนเสียตึกนั่งอาบานไอ้ยีไอ้เชิงยีได้ย้อนทักไล่รู้ไอ้เสียตึกไอ้บ่ายย้อนทักไอ้เสียตึกอ่ะไอ้งอตจะหายไปขวบไอ้เนี่ยนึกว่าแป้งไอ้ตึ้งไอ้ย้อยลังทานซัวเปี้ยมวยจะเปี้ยได้เยิ้มไปจานาเมื่อตัวจีเปี้ยได้มันซ้ำนึงบางคนชื่อสักยมทรวงยี่เรื่องปรับยมปรับเรื่องมวยปีมดเมียนครูมาเนี่ยชั่วทักครูละงงแกฮาตาละงงบาร์ซินจะบางคนชื่อสกัดไอ้บางคนเหมือนจำไปมันจำไปเมาชั่วกว่าตีกรอนแต่นึกเคยชั่วกว่าตีนึกเคยชั่วกว่าตีท่ากว่าจีครูละงงยังเต้ยยังเชียร์จึงือครูนั่งเกณฑ์โฆษณาจังเกโกสนาธาบาร์ซินจะเนี่ยก่อนหนึ่งนักเคิร์ชมัวตาหลงงนั่งเต้จะงื้อไอ้กูเชียร์ใดให้บ้องบ้องไปนั่งเชื่อบ้านมาเช้าแล้วบ้านสัตว์ถึงอะไรโจรสีได้โจรสีได้เมียนตุกเมียนตัวใหญ่ไอ้ฮาวนักมัวคำเวสนาจะไปปะเพลอนะมันนั่งหายก็ปะเพลอไหมไปให้เป็ดกิจจ์นำมาใหญ่แล้วมันเชียร์บ้องจะทำรำฮาวชมัวเทียนนักหายปะเพลอไหมพ่อขบาร์ไหลทงได้หายนั่งงูอันจังไปโต้มาอันเลี้ยงอันใหญ่เนี่ยanh mơ khơi ai đôi chạc đấy mạch ba này các bà lại lên kết ấy chắc này do anh mà nhọt bên các bà chẳng tử con đã hào chung một khám bê sá tớ dẹt tớ chỉ ruôi ở dụ chỉ mình hay ruôi cho mạch tớ bởi vì hay là nông tích lần lịch mà ha xa cô lịch phục lục ở ấy nè hả tụi bây nó khơi chung một khám bê sá có ở ruôi này việc con ác bài cả hai tích ngọt nâng giảm mốt nâng trẻ lên ngọt nâng tích đầy bị lịch lắm tụi bị phục lục bị lịch ở ấy nè hay mình tớ bị cha ná cái lấy nâng lắm mình thay mình cua nâng chưa ไอ้มันกลัวนั่งเชื่อเพี้ยคำในสนามยังไงนั่งจับพร้อมนั่งอ่ะโยนเธอแตะโจสเกนพวกบ้านปุ๊บบอมสายสัตว์ให้ได้บ้านอันยังจังเป็ดตะไซประสาทนะนึกเป็ดไอ้เก็บมือสำเนาบ่ผมมุกไอ้ยังไงเกศเต้สำเนาบ่ผมมุกไอ้ยังมาสำรับกรมนครจอลนายนั่งเป็ดมือเฮ้ยได้ยุ่งได้พี่ปีโปรเชียสำเนาบ่มพ่อบ่มพ่อไอ้เก็บพี่ปุ้ยเชียสำเนาสตงเมื่อตามเมียนมนุษย์ประมาณเนี่ยตาตามอันจังดังนะถ้าบ่อันเธอเรื่องชวนชวนจังเมียนมนุษย์ตามอันประมาณเมียนมนุษย์เอาตามอันประมาณรู้ใช้บรรดาสาวปนังเอาไปสาวโยปนังและบักในการเช็คเมื่อมนุษย์ความเตลเฮ้ยเต้บ่สำรับสำเนาบ่เมย์ไอ้นังนะพวก
ป็ดใส่ประสาทมือให้สั่นหายไอ้ไม่ก็สั่นกรุบมันนึกจะใส่ประสาทในตือมือนกไหลน้องนะแตงจะอวดครูนายจังอวดครูนายจะสไนอวดครูนายจะสไนจับอวดครูนายจะโกนสไนจับเจี๊ยอวดครูนายท่าเจี๊ยเมาปีนาเมาปีนาจังเตยเฮ้อันมันโยเลยอ่ะดอกเป็นจังจังเป็นเดี๋ยวหัวแหงไปอ่ะไงนี่เยื่อกบาลกำหนดอัตราสัญญาณมิดหนึ่งสตรีบาลเลยเนี่ยได้โจกับมันเยื่อเจเยื่อปฏิปราศาเยื่อเนี่ยในทางเนี่ยน้องกอดมันจับตุกเยื่อจีมิดเตะปีพรัวเยื่อยังปากเปี้ยอารมณ์ระบกกอดจังเยื่อกำหนดบาลนะปนังตัวไปกอดมันพลอกย่อมย่อมก็มันเจ็บพลอกกอดย่อมนึกแต่ตุกไอ้กอดนึกละหุ่นจังย่อมตุกไอ้กอดนึกละหุ่นจังหนึ่งไงนามวยได้กอดไปจานาบอลสัตว์ต่างไงนามวยได้จอลนาบกอดเวียเรียงดุมกู้ถึงเกือกกอดนึงนึกเคยเตียงด้วยนึกเคยมันนึกมันเนี่ยไอ้อันพลอกเจมันให้ไปด้วยจิตคนจันทร์ดีด้วยยีตรึกย่อมตุกเนี่ยไอ้เนื้อจิตมันระบกย่อมย่อมมันเจ็บพลอกไอ้นะผู้ย่อมอัดเจ็บพลอกแต่เนี่ยไอ้พลอกตื้อเนี่ยไอ้พลอกย่อมตื้อเนี่ยไอ้เจ๊จิมเนียงเฟซบุ๊กเจียงย่อมอันนั้นนี่โกนกรามโอ้โหโกนกรามไม่เจ๊ย่อมยูเนี่ยโกนกรามโกนซอบอเนี่ยอันนี้ชุดขมิ้นเงินบกรวยเมนอันนี้เวียชกวดเวียชกวดเงินบกมันด้วยใจให้ได้บ้านยมทานจังเวียทาขยมนี้ละใบเชียงคำเวสนาต่อจังไปเจขยมไปเจขยมอยู่ไว้เอาจับสอบบ่อกลัวสอบบ่อต้องอย่าโจรจัดขยมเลยให้ได้เวียทาขยมนี้ดังเงี้ยดังเรื่องมูลไรตะเกออันจันยมไหมเกทามันนึกสมบูรณ์แต่มือคนจันดีหลายรักเคต่อไปผมหมกหลายมือมาเคพี่เคบองพระโอนะประชานามือมาตัวชิมวยนางมันนึกว่าทอดจนธรรมดาเนี่ยมันดึงจังบานชิมวยละใบใหญ่ของนั้นนะให้เรื่องจังนะอาปูอาราปูอากัวสอบอกัวสอบอที่อาโจมันเจยงเนี่ยเวทามันนึกจังแต่สับคนอย่างดีให้ทาเองสมบูรณ์ได้เดี๋ยวเต้ายิงจังอ่ะเต้าจะไหนเชื่อมาเรื่องวิญญาณมือหรือเป็นเต้ายี่อันสกุลอย่างเนี่ยสกุลเหม็นเต้นมั้งนะไอ้มาจะไหนจังไหนจ่อยเปรย์ไม่ไอ้หลายไอ้มันติงวิญญาณเกี่ยวนะไอ้มันติงวิญญาณเกี่ยวได้รับเลียนเต้าเมย์ไอ้ฉลาดเจียงนิยุรันไตรคนแฟนน่ะฮะบ่เมย์ไอ้ฉลาดจ้องเป็นเมย์ไอ้ชวดเนี่ยไปยักอาโกนเจ้าเนี่ยมั้งตามปิดคำเทศนาเนี่ยเตอร์มาใบใบบ่มุกเนี่ยเตอร์มาใบใบทำชวดใบบ่เบียร์แล้วไปเมย์อาโกนเจ้าไปชวดใบเบียร์เตี้ยจังยืนกรมประกันตกเบียร์ตึงไอ้นอมเคยรีพอร์ตเฟซบุ๊กนั่งอันเธอเฟซบุ๊กทำไมอันได้เจ้าเลยอ่อนนะแต่อันตั้งจิตใจจังไวไอ้เนี่ยอันมันยิ่งเจ้าเลยอันนี้อันอัดทุบมอจรันชนะไหมมันติดชนะไม่เอาอันอัดทุบมอตังปีปีปอนดับผมบุญนะตังปีกิมวางเจงไวอันให้ไอ้รัวบ้าดับผมบุญมาเผยมวยไปปีบุญชนะก็อันมันได้เจงไวอันลีพีได้ปีพรัวอันยุลธามันตั้งไวบ้านไปยาวใหญ่ขนาดปักหลานเอาจังมาสกัดรีคนไหนรีคนขนาดปักชีชนมันเอาขนาดปักชีชนในการรถทับบ้านเมียนกาไกลลำอสถาปนาอันมันเชียร์เยี่ยมไวขนาดปักอันลีพีอันยุลอันลีพีโต้จอลนาทั้งโต้ให้จอลนานี่จอลนาบอกขนาดปักชีชนเด็ดบ้านอันมันไวเทิมโยบายจังใช่ไหมขณะพักชีชนกระทำอ้อยปากกาได้ดับชนะมันทีละอ้อยปากกาดับชนะไม่อ้อยปากกาดับปะเทียบกับชนะเทิมโยบายมันจังใช่ไหมอะไรนั่งซีชนวลขนมกาไว้ขณะปะสังครูจีดปากกาขณะปะโยบายม้อชื่อจับจมูกนึงซ้อมแรงซีขังนะขังซ้อมแรงซีให้หนึ่งปนดังเจนปีปะละม้อการอันยังอังกระเนาะกรอยเตี้ยสันได้ยูรำใจเคยจะโจลม้อน่าอาลานกระจ่างในมวยม้อส่งยกตำแหน่งนี่สันได้ยูปอร์รัฐาบาลอันคลังในมวยอันนะวิมาอันจงโขยตะบันปักเกิดปะมวยอาโกนโยบายเธอเข้าไอ้ไอ้เดือดนะอาลเบียมเย่ตะให้ดักอาลังมวยเอาเย่เย่โจลอยนอซิมเรียบอันมุนเทจมวยเรนสมุดไอ้ตะจับเรนสมุดมาสู้รึเมียนตะอันยืมเรนสมุดได้มุนเทเวียดดังตะไคซิมเรียบนักเบาเกบานจังไอ้เบียมเอาซิมเรียบมุนอันเย่ให้เมียนดักลังนั่งอ่านนั่งขยมมุนเทบางฝนนั่งปราบวัดเฮยเลยการนาโจดนเย่บวัดซานกนองวัดพวกขยมเมียนตะมวยเย่ออเกกันนั่งพวกขยมเมียนเตลมวยคือเตลขัดตอนไปบองโอนในกวนโยลปีขยมยื่นยีบวันซาตึ้งโยลกวนปีบวันซานโยบายตึ้งกวนดักลุยโจขนมเตลังกวนดักลุยโจขนมเตลังไงเป็นจับยื่นรอบลุยนั่งมุกกวนยื่นอันเป็นโยลุยตนาสิยื่นจูนลุยนั่งก็เอาเจ้าอัติกาวัดกาโกซางติงไอไออย่างไรบ่าอันนั้นจังนะไต่กลอยมอกคำเวสนาบานหมอกเถื่อคำเวสนาบานหมอกเถื่อเรื่องนั้นอ่ะบานหมอกเถื่อเรื่องนั้นกลอยขยมมองยีตามยองกาพีทีโอนั้นដាក់កេះដាក់អីចឹងទៅឲ្យគេចូលលុយណាយកទៅទិញកណាល់វិសុជួលវិសុក្រោយខ្ញុំមែនណាបងប្អូនណាក្រោយខ្ញុំទេចាំឲ្យច្បាស់អញធ្វើមុនណាតែអញមិនចេះបោកកណាល់ទេអញដាក់ផ្ទិលចឹងហើយពេលបានលុយមកអញរត់ទៅមុខអាចារ្យរត់មុខយាយជីទាំងអស់ឲ្យចូល
หายอันจูนได้จากอธิการกระไรขยมหนึ่งเล็ดสมุติแต่เรียนนี่เอาได้นะดักลุยโจ้ครองฮับปุ๊บดักลานโปรยตะบัดตั้งปีนโยบายขมิ้นเตียนเอาตั้งปีนโยบายอัดเตียนเอาตั้งปีนโยบายอัดจำกาเราตะบันได้ยังกาบางคนจูนมือหายวิดโอไงได้ไวคลังไงใส่ไปยึดเมียนประกันไปยึดบอกอัดประกันอะไรจะเมื่อไอ้จะเมื่อไอ้รีพอร์ตเฟซบุ๊กไอ้เต็มไหมไอ้ตัวไอ้มวยเมื่อตาสมัยนี้บอกอัดเมียนล้านคือมุกไอ้ชื่อทายนฮอรอบตอนไอ้สังไอ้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 ไปมาจับดื้อดองช่วยไอ้เนี่ยไอ้จำแต่โยตะมุกตะตุกไอ้จังตึงไปมาดื้อดองไอ้ดิฮะจำแต่ไอ้จำตาเปลได้ไอ้เมย์ไอ้จับคำโจนชูเต้าหนึ่งไงบ้างไงเอ้ยอ่ะบอกมาอยู่มาโจกับมันได้ไอ้เจนเต้าติดเสียเชียมงอเต้าไอ้ยังยี่ไอ้ยังไอ้ก้มชิ้นจับไปติดงอปะนะไอ้มันงี้เต้าไอ้มันงี้ให้กูไอ้ยี่แต่ไอ้ให้สาหัสบ้านไอ้ยังจังให้ไอ้ให้สาหัสแล้วนะให้จังไอ้ให้เจ้าเด้ไก่โล่ไอ้เปย์ให้ให้เต้าไอ้เจ้าไอ้ยังถูกไอ้งอเต้าanh đăng lương không cho này chớ na tại anh coi trong và chị anh mình trong và chị ấy của anh mà chưa có bắn to anh cái anh trong và chị ấy phụ ông anh thì của phụ ông anh đó đăng anh vậy đẹp ông anh nóng mà phe nóng mà phe thay bạc lang bạc cái bạc mua nó nóng đó ấu ấy nóng bột ấy nóng ấy anh chụp dễ anh chăm lo mười ấy mình ấu ấy nóng ấy đời xa cả chữ cha bên ông cái đánh tranh bị cái đạp bạc về đây này xong đang xì máu đó ạลาออกไอ้กระซามอลานกระจามวยมาประกาศกระนาปายโยบายมุนประกาศกระนาปายโยบายเบาเกตามองการน้องเอาเองอันเพิ่มนั่งประกาศกระนาปายโยบายอันมันตัวประกาศกระนาปายโยบายไอ้ยังก่อนโจกกระนาปายชนกระบาลอะไรเจ้าประกาศปาดำชื่อกระบาลอะไรประกาศปาอยู่ต้องกินเลือดต้องชวนน้องฮะจองไอ้กระเธอตัวใหญ่น้องเธอตัวเอาไว้น้องมาไอ้ในนายจะเสียมเรียบมั่งชวนไอ้เนาะอันจะชวนซาบตกมูลยมวยไอ้ก็ได้ชั่วคนไอ้เห็บดาบมาถึงไอ้ครั้งไอ้ไอ้งูงอไปอ่ะไอ้ให้เจ้าหนุ่มน่ะอย่าใหญ่ไปไอ้ไอ้ชิล่ะตัวอันตีตัวอันตีไอ้ไว้ตัวชิลเลียไอ้ไอ้มันดังเงี้ยน้องฮะถ้าเอาไอ้เธอใส่ไอ้เก้ฮะไว้ตัวเช็ดด้วยล่ะลงบัดปะเจ้าละเอาให้เลยมันตัวนี้ก็ด้วยแม่อันปนังนมดังทิ้งอันทำเบียดฉันยาไอ้เจ้าไอ้ให้เจี๊ยดไอ้ไม่โดนบุตรเสียเนยนะไอ้ไว้เลือดเสียเนยไอ้ไว้สาวอะเสียเนยเป็นนักเกี้ยเป็นนักเกี้ยแต่เป็นนักบัตรบองเรียมสั่งดังเรื่องไงบ้านดังเรื่องเชิญแต่ก่อนไอ้ปราถาขนมเนียมจีนอยู่บ้านไอ้ก่อนนั่นเลยยกกวาดเติมตีไปตื่นนะปนปนในนาฬิกายกกวาดเติมตีเปิดตื่นเออนี่มันมันตาในขณะปัจจุบันก็ยกตัวเลี้ยงตุ๊กตาเออไงบ้านเธอการอะไรน้องเอาหน้าเออหล่อโอ้นายรุดใจใหญ่ตัดเสียเชียงวัดเลยไอ้ตำนานสลับไปเจอไอ้ตัดเสียเชียงด้วยเมย์ไอ้ตัวตีอ่ะให้เวลีชูดพองเวลีนั่งกระนาปะสังกูเชี่ยเกลมเลียพองจังเขมรไอ้เธอเตะกลางไอ้เอาให้ปันนั่งไอ้โยเลยปันนั่งไอ้กูโยเลยให้อันก็จำมือได้เลยเจ้อันจำมืออันหยอดงอเตะอันหยอดโจลปะนาได้ปะชีชนก็อันหยอดโจลปะนาอันหยอดโจลอะไรเนื้อกระดาลแต่อันก็จำแต่บางคนในมือได้ถ้าชั่นนาแค่นาได้เอลิพีบานการกาเตะเชี่ยปืนน้องจำอันเล็กน้ำสลับกลุ่นอันมันรู้นกกรอมระบอบการคุกครองปะหายตีอันอดรู้นกกรอมการคุกครองระบอบผู้หายตีบ่ายจบใต้อันยลธาผู้หายเดียกเมียนเวสนาบานเธอกาปฏิเชติตีมวยละงงหน้าผู้หายนี่เกมันเอาไอ้การกาปฏิเชติได้สายมันรู้ปฏิการยุ่มเกมันเอาใหญ่เกมันเอาใหญ่เธอกาดักน้อมปฏิเชติกรมระบอบหายนี่คือจีกรมอันนี้ไปไทยสายตึ้งตุงเชียมอันได้เลือดเชียมนั้นไอ้ยัยจังแม่ไม้ไอ้เลือดเชียมจ้าโยมเป็นการจริงให้สบายจ้าบัดสนับนักไอ้ใจยันเย่ยังสบายดังยุ้ยไปดังยุ้ยนี่
ปีมันไล่มันได้เชื่อมได้เจนไล่ไอ้น่ามาไว้ยี่มือกับมันยังมาได้เรื่องนี้กัวสบอยกัวสบอใส่กี่กิโจไว้สบายจัดแม่นะปานกูไอ้โจจังมาไอ้เนี่ยดักต่อต่อเตียนเมียนใส่เรื่องเล่นต่อเตียนปอนนะปอนไอ้กูได้โจลุยขึ้นเฮ้ยโย่ผมมกปะปอนไอ้จะเป็นไงให้ปอนไอ้ก็กลมจ้องไอ้บองให้ไอ้ต่อต่อเตียนได้เรื่องบอกปอนไอ้ไงหนึ่งปะปอนไอ้มันบานการกาปฏิเสธตีให้ไอ้กรมปูนไอ้นี่เลิกขมายกระห้องติดนะบองสำรวจแล้วมาไปเนี่ยนะกรมปูนไอ้นี่เลิกขมายกระห้องมาร้อยมาเลียนมาเพย์เลียนดองใครได้มาบองใหญ่จังขมายกระห้องเบียดใบเจ้าเบียดตกอ่ะแต่กรมปูนไอ้นี่อ่ะใบเจ้าให้ใบเจ้าขณีไอ้ติดเลิกขมายกระห้องขมายกระห้องใบเธอมีสัตว์กรรมกรอนตะโจนครองจักรานังอ่ะตันดาวมีปกรณ์จูไอ้ยังจับดาวเจี๊ยขณีครองจักรานังไงรู้เนื้อตาประมาณไงยังมือเคยปะใบทำกี่ใหญ่เดือดขณีสับเจ็ดเดริชานนะเดี๋ยวคณีสับไตจิตเดริชานนกนงเนี่ยหายจากบ้านมือปอดเมียนคณีไอเจคณีไอนกนงจิกาอ่ะเบบ๊อกจงเจยังไม่รู้นะปวดที่ซ้ำเจยังบ้าพ้นยังเชื่อละปวดทั้งซ้ำเจยังมั้งปวดไอกระปุกไตกับมันเดี๋ยวคณีนกนงประตุกตะกัดตันดาวประตุกตะเจจูอัดนะตันดาวทายโยสับเดริชานเมาหายไอเมื่อไม่เออหายไอโยไม่เออเมาเนี่ยได้คลักคณีโยหายคณีโยไม่เออเมาแล้วเดี๋ยวสับโยปุกเดริชานเมาสันดานปวดไอทั้งนอนประเทศชีตบ้านได้บ่อันมวยมันเจ๊งไปชังก็มีมนุษย์ดับมาเพลียนที่เจ๊งไปชังมันอ้อยกูไอ้ดักนอนประเทศเชียงบ้านเต้ฮะเก้มันอ้อยไอ้ดักนอนประเทศเชียงเต้ปีพวกกรมไอ้ไปช่วยนี่ยงไอ้ชิโร่ติดเก้ทำเมาสิตรงชิโร่ปอลปอลชิโร่กรมไอ้เลิกปอลปอลติดจังบ้านอันยี่ใช่เราไปได้ผู้ไอ้จับรับบอชโนก่อนน่ะลืมสปอนจ้าไปเล็กน้ำหลับหลุนอันมันรู้กรมนายใจไงปีพวกใครไปบ้านมันจ้องรู้กรมนายไอ้ไอ้หนึ่งยกอันตัวอันเชิญฮะโดยที่ไหนเฮ้ยเก้มันอ้อยไอ้ชอบที่จอลนั้นจอลนั้นเติมมกอัดรวยเต้เกมันเอากระไม้เติมมกรวยเต็มบุกกระไม้เนี่ยประกายรีพอร์ตเกมนะเฮ้ประกายรีพอร์ตเกมนะเฟซบุ๊กอันโคตรกระดอยซาแต่ไอ้ได้ผู้ไอ้ประกายรีพอร์ตนะอันสักซาเมื่อแต่ผู้ไอ้ปั้นรีพอร์ตโคตรกระไม้โคตรจริงเกมีนักกระไม้นึงโคตรเนี่ยหายต่างตาดำตุกีธาเนี่ยโคตรอย่างนู้นโคตรปั้นแต่ไอ้เมื่อผู้ไอ้โคตรเนี่ยผู้ไอ้นี่จะผู้ได้เกี่ยวกับจุลยมประกายแก่เกอู้เคยเกี่ยวของเจนโจแก่เกธาเกนึงเจนโจอันปีตะบงอันก็เธอกระไม้หล่อนะเจ๊กแกเจ๊ไอ้เก่งจังนะเออปัตย์ยูยูต้องอาคณะปะไปชี้จนดักเต๋อก็แกอาดักข้อก็แกยูยูต้องจ้องฉุดจ้องชิโร่ในหยุมเฮ้ยไปเล่นกันไอ้ยัยจับปีใส่เต๋อขยมหนึ่งเพื่อกาลายแล้วแต่ขยมมันชี้เยี่ยมไว้นานขยมกรอนแต่ไปยลไอ้บางคนยลให้เมนยอไปยลบางคนยลแล้วขยมเตี้ยมาเจี๊ยสมาชิกเธอไปนะไปรู้หนึ่งจีจนทอมันนะสวยจัดจริงเธอเนี่ยนโยบายก็เหม็นสู้เลยเธอมันสู้ชกุดเธอมันสู้ชกุดโดยที่ให้มันจำไปมาไหลมาไปชื่ออันไอ้คลังเบิกปะไอ้ไอ้หนุ่มก็เบิกปะมันบ้านเลยสมัติเพียบใส่ไอ้หนุ่มไอ้จะเบิกปะบ้านเลยบ้านเราตามอาจมกุดนุ่มอาเพลิ่มืออาชกุดอุดปากอาชแก่สมปนามตะโอนพองจับยังไงนี่ตื้อไอ้รูปพล็อกเฟซบุ๊กอันเนี่ยอันมันเจ๊พล็อกเฟซบุ๊กไอ้เนี่ยโอนปอนจำเบียบ้องอ่ะปอนพล็อกเฟซบุ๊กบ้องต่างอ่อปอนเมียนต่างไปถึงบัวเนี่ยนั่งแบบปอนโยนท่าบ้องเบียมันรอเฮ้ยปอนพล็อกเฟซบุ๊กบ้องเจ้าตัวเยอะอ่ะนี่ใส่ชุบเย้ไปเรื่องอะไรปะวันมันเยอะปอนมันเยอะอ่ะนี่ใส่จมูกเคลียร์ใส่ปั่นไม่จ่อเยอะจัดตุ๊กทายเยอะจีเนี่ยตีรู้ปอนไอ้บันโยนท่ากันหน้าปั่นโยบายจีไม่เออแบบปอนไอ้เฮ้ยขึ้นเมียนน่าจีบ้องปอนปอนไอ้เต๋โดยฉะนั้นเฮ้ยเยอะอ่ะเมียนนี่ใส่เองเคลียร์ตีเต๋ไอ้กระบาลทมปั่นอันเนี่ยไอ้สำหรับไอ้บ้านนั่นทำไมยังจะถักบาดเชิงปั่นเคลียร์นะดูชีวิตเฮ้ยไอ้จะเพลย์ไอ้ตึ้งเพลย์ไอ้ตึ้งเฮ้ยไอ้จำมือตั้งคณะปั่นยกใบไหวดาวดอลกูดาวดูอับหนึ่งปีได้คณะปั่นยกใบไอ้ดาวอับดอลกูดาวหายก็มันไปเวลมารอไอ้เป็นได้รู้ยังได้ยิ่งใส่หนึ่งนี่ให้ก็ได้จะจ่อไอ้จุลินยังไงนั่งให้ก็ได้จ่อยังกรอนแต่เมียนเอาปุกรวมเชี่ยมจมูกขึ้นนี่แต่ยังมาได้ตีตีให้เอาปุกเราบอกยังบาดสลับเฮ้ยน่าเศร้าแต่มาได้ดูชีวิตเฮ้ยยังก็จับตุ๊กทำเหมือนเมียนเชี่ยมองโanh đang bị tôi máu anh miên tại mình này anh thì đôi khi này anh luôn tại mình này anh là hột màu hay anh còn mình đây sống bao nhiêu gì đây đôi khi này hay anh mình to luôn nó được biết anh to từ một tiền anh mình to luôn nó được biết anh to từ một chi được biết ai cao tại anh quá có sầm khăn lúc anh nhận nên lan anh nhận nên lối anh nhận nên bị la nữa anh không nên cho chụp biết anh thích anh mình đây khô cầm đây hợp hết anh mình đây thế giới chỉ vật anh bản năng anh quá tốt có sầm khăn anh mình đây chắc tốt chỉ vật anh chưa sầm khăn anh mình đây tầm đo.anh mình đang tận đo rất tôi rồi chả ca ấy không anh vô tha cho bắt thoa mà chết bắt thoa mà chết đi việc khăn dướng việc đồng lê dướng có đồng lê chứ anh ở miền từ ấy na từ xoay xoay vậy từ rồi đi tua na ấy đi thế
พวกอังยลตามพลื้อทอมาชีพบ่เส้นจะเก่งงอปอ๋อเฮ้ยยืนตัวรู้หันเบียดไหมจงเป็นที่พบโลกเก่งงอปอ๋อลิงเฮ้ยตายยืนตัวรู้หันเบียดไม่แต่มาเมินเนี่ยน้องจักรานั่งซอยไอ้คนนี้ก็เบียดงอปได้จังให้อังยลมันสวัสดิ์ไงเต้อังยลมันสวัสดิ์ไงเต้anh nhà mình sạch sẽ như đâu, xịt đây rồi đôi anh tê anh rồi tập lên ngọt thì chắc, của anh cứ tăng ngọt mình chỉ bắt thôi mà chết, hay để của anh vô lại chỉ bắt chỉ tục á, hay ấy ba này anh có về, anh nhá anh tam cả mình anh nhá, à muốn như tam cả mình á, anh lai là hốt đầu mong pin đập, chạm mưa anh chui cả mình anh chỉ đập, anh tự mình chui mày là, còn tam đan anh, tam đan mê anh pho, anh tam đan mê anh pho.มีไอ้พ่อใส่ไอ้เธอพีนะมีไอ้โตไอ้จอยมาอ่ะติดพวกกระเรดได้ตายอ่ะตู้ซับลูกมวยจะจัดซับเลยติงปีรอยเชียงมาพี่กระเรดใบรอยเชียงมาลูกจะจัดซับจะซาลำไรเนี่ยปันดังเฮ้ยไอ้ยลถ้าผู้ไอ้เบียฉลาดทิพย์ฮะโมโต้มาปอนปรามร้อยลูกถ้าผมไปร้อยไอ้ยลถ้าผู้ไอ้ฉลาดฮะมองโอนแต่งลายในขนมมันได้ยังกุ้งหนึ่งพงศ์สลับยมเนี่ยตากรมอลิพีจะกรมฉลาดหรือก่อนอันไอ้มันยลลำปีจอลนายไอ้เดี๋ยวจ่อถ่ายเธอใส่ใส่น้องฮะมีไอ้ยี่เท่าไหร่ตีมวยไม่ไอ้ท่าบันเตจนั่งเล่นเมนอินเทอร์เน็ตเฮ้ยอังเอาตรงแต่สายตีมวยตัวน้องคลองจักรน้องอัดเมนเพลิงนอนไปอัดเมนเพลิงอย่าได้อินเทอร์เน็ตเถอะไอ้ไม่ไอ้เนี่ยคอยถ้าไอ้ยังจะสาวไม่ไอ้ท่าโอ้ยอัดเมนอินเทอร์เน็ตแต่พลิกกันอังคงไลน์นี่อินเทอร์เน็ตอังปิ้งเนี่ยกันด้วยแม่อาโอนจมกุดฮะไม่ไอ้ท่าเล่นใจลอยเฮ้ยเฮ้ยไอ้บ้านไม่ไอ้ท่าเล่นใจลอยเฮ้ยต่อเถอะมุกปีโปรลอยเราบอกผู้ไอ้จะประมาณนั้นเอาจะผู้จงเท่าติงใส่จ้าเฮ้ยนอนเปลติงไอ้จระอ่อนจังเธอไอ้บ้านไอ้จระไอ้เมียนลุยนั่นลงครุ่นทิพย์อันนั้นมันชกใจลุยฮะไอ้ยลลงไอ้ยลตามไอ้ไอ้ยี่อันเขาสิเวทตื้อปอนน่ะบองดังน่ะปอนส่งจัดบองแต่บองมันเม็ดบองขังไอ้ลายมอเนี้ยบองยี่อ่อยตื้อกาปิดเอาไว้ได้ในยี่เวอันเขาเตะอ้าไอ้ลุ่มเม็ดไอ้บ้านลุ่มบ้านติงนะไอ้ถ้าไอ้ลุ่มไอ้ปลาเท่าเท่าไอ้ลุ่มไอ้จังยันอันรวยอันเท่าเท่าไหมเฮ้ยอันสังเวยปู่ไอ้นะอันสังเวยปู่อาโกนแปลโกนปรุงไหมนะเอ้ยอันมันดังทะจ้องยี่ไหมเจ้าก้มอย่าล้อมนักยอมกระดาวพี่ว่าไม่กระดาวอย่ามวยขยมกรันแต่สังเวยจนรวมเชียร์บ่อยยืนจังตาบันไดยืนเวียบันไดยืนเวียเจ้ารวยโตจากโดยซาบะก็โดยสมัยกูลุ่มตื้อทำไมยังไปเจมียนกับนัดเตอร์ทอยกรอยจังอ่ะจงคอยยังมาตอนสมัยทำไมเฮ้ยได้ไปวิเชียร์สักได้ได้วิจารณ์ตั้งนานเฮ้ยสัตว์ตะเมียนมันดื้อมากรมอ่ะสัตว์ตะเมียนมันดื้อมากรมนั่นนะหมอกกึศอะไรชวนจังมาโกนจานาเมนท์นะอะไรเชี่ยบดำจงคอยบองจิตง้อป้าปุ่นบองส่งบดำให้ปอนโยบดำบ่หรือมันโยไงตื้อโยเมย์ปอนตื้อเป็ดเต้าเฮียนในเย่ชิมวยกวาดท่าปมกเต้าแต่เต้าเป็ดปมกเต้าแต่เต้าเป็ดตามไปเอาเกสเกนครัวครัวกระบาลมือครัวเป็ดในกวาดตลับมาปีสังกับปูเป็นยังอ่ะในวันนั้นช่วยลุยพรำพวนลาสำหรับชีสบดยนหอเต้าปตวันนั่งอ่ะแต่ตัวสควอททำไมไอ้โจรเป็ดอ่ะฮะไอ้กงเจมากับมันอันจะไงเมื่อทำไมไอ้โจรเป็ดอ่ะอันพระทำไมไอ้โจรเป็ดจังไห้แต่ตัวสควอททำไมโจรเป็ดนะเป็ดได้กวาดเช่นกับเป็ดม้ากวาดจับรำแต่เอาจากกาดังซากวาดโยธากวาดตึมมกอัดรวยเจรื่องในโยบายอย่าเละเพื่อได้กวาดเอาเฮยที่พวกคณะป้าสังกูเชียร์อันเลียเฮยกวาดดังใบอันนาเทเตใบคณะป้าชี้ชนเหียนใบเกเตจังนะเฮยยังดังไงแต่กวาดเธอกาอันนาแบบกำลังดังจังยังเธอโยธาเมย์ไอ้เมียนปัญหาใส่ประสาทเอาไว้ได้เชียร์บรรดาเราบอกอันนู้อันมีงอปืนเฮยกับลูกอันมีงอปืนนะอันมีงอปืนใส่กันใส่นี่ไงสามสับจิกเกล้าไปแชทอับประสาทเราบอกเมย์ไอ้ท่าสามสับนี่คือเธอแต่ตึกเล็กปีพุ่งโลกเฮยจังนะโดยฉะนั้นหายเกี่ยวกับดำเราบอกไอ้มุนงอปไอ้กูแต่โยมเมย์ไอ้ตัวเป็ดหายก็ไอ้เงินกรมเราบอกไอ้โจ้ตัวขนมไกลน้องเมียนเป็ดปากแก่ไก่เอากิสเกนกูกระบาดกอดมือเต๋อไอ้ก็มันบานเลยตัวรับรองไอ้ที่เราบอกไอ้งอปบาดแต่เฮยยังนะไอ้งอปบาดไอ้ไอ้เมียนไอ้เต้โดยฉะนั้นหายเต๋อโยมเมย์ไอ้ตัวเป็ดพองหายเต๋อตัวสกอตการ์ปกไกลยังไอ้ปลาตะกอดชื่อแต่ปนังนั้นโยกอดตัวเป็ดเต๋อบาดนัดกอดดำใบกับไอ้กอดหนึ่งปลาสกัดได้หรือเปล่าหรือวิ่งปลาไหลเกย์ปลาไหลเองให้จะการสนาสมมือเจ้านึกคือประมุขรัฐบาลสลังมือกับอะไรยังไงดัดดอนเหม็นเต็นตาเมียนเรือไว้การล้างเนื้อขังกรอยขนองระบาดเวียจีเวียงขาดไปย้อยไปจีชนจีชนขาดไปย้อยยันนะลองเนียมจีชนรวมเจี๊ยบยมสมรู้อารมณ์ลังไว้เนี้ยรู้เด็กเขี้ยวมันนัด